안녕하세요, 선자임스입니다. 아이와 함께 북한산 농바이 캠핑장에서 캠핑 피크닉 해봤습니다. 짧지만 편안한 음악과 함께 활활 타는 화롯대의 아름다운 불꽃 영상 지금 시작합니다. 뽕다. 우와, 뭐가 불안하면 되겠다. 아빠, 우리. 자연에 나와가지고 말이죠. 굉장히 좋습니다. 자괴감이 듭니다. 자괴감. 엄마 보고 뭐 하는 짓인가? 안 추워. 와, 엄청 잘 익었다. 고기가 언적 개선이 엄청 세니까 이게 엄청 뜨거우니까. 가래떡이 많이 있어. 뭐야 이게? 가운데 돌을 넣어가지고 기름이 타는 걸 방지. 이렇게 먹고 삽니다. 제가 임기응변으로 먹고 삽니다, 여러분. 심실망이 나지, 심실망이. 불을 좀 더 올릴까? 바꿔 먹었습니까? 아따, 불 좋다. 야, 불 좀 봐, 불. 아니, 왁구 잡아놓으면 올 수 있지. 이렇게 못 오지. 와, 여러분, 불 좀 보세요. 진짜 불 장난. 불멍 타임. 와, 좋다. 앞에. 어마어마하다, 어마어마해. 오, 이거 봐. 와, 대박. 오. 먹어보겠습니다. 불 진짜 너무 세. 와. 와, 미쳤어. 바로 끓어버려, 그냥. 불이 어마어마하잖아. 뽕다. 어마어마하다. 역시 솔로 스토브다, 진짜. 진짜 뜨겁다. 뒤로 가야겠다.
자매가 생기는 거 아니야. 얼마나 좋겠어. 어마어마하다 이게 어마어마해. 아 따뜻해. 아 뭐야 아 따뜻해. 뭐가 싫어요? 손도 차갑구만. 아 따뜻해 해. 여원이 언니, 윤경이가 여원이 언니 보고 싶대요. By the sun.